नमस्कार आगे खबर मजल बकुत तमोल गसत ओसिन रोग दक्षिण कामरूप बकु समष्टिर बहुतो गांव प्राय तीन चार बसर ओसिन रोगर फलत मरीब धरीछे तमोल गस जाक लय चिंतित होइछे गांव राइज कियनो एई अंचलर गांव समूहर परियालर लोके तमोल बिक्री करिये लरा छोवालीक पढ़ुवार खरचर लगते घरखन चलाय आछिल किन्तु बर्तमान तमोल गसबुर मरि जोवात असुविधार सम्मुखीन होइछे लोकसकल बर्तमान विज्ञानर जुगत एई रोगबिधक निरामय करार क्षेत्रत सरकार तथा कृषि विभागे गुरुत्वपूर्ण भूमिका पालन करिबले अनुरोध जनाइछे गांववासीये। तमोल गसर समस्या एइटो होल आमार मौसुआ सुबुर এই মৌসুয়া সবরীত এই তামোল বেমারটো আরম্ভ হওয়া আজির প্রায় তিন বছরমান হল। এই তিন বছর গোটাই সবরীর তামোল গছ ধ্বংস হয়ে গেল। অকল মৌসুয়া সবরী নহয়, গোটাই আমার সামুকালাত সামুকা যে রাজক গাঁও নালাপাড়া রাজক গাঁও তার উপরেও হাহিমোড় মেঘালয় এলাকা খাসিলস ইফালে আমার ধূপগুড়ি রাজক গাঁও এই কেখনত গাঁও বর্তমান এই বেমারটো বিস্তৃতভাবে আমার ইয়াত কৃষকক ক্ষতি করেছে। যেসকল শিক্ষিতকে আগতে তামোল বিক্রি করে তেওঁলোকৰ পৰিয়ালটো পোহপাল দিবলৈ সক্ষম হৈছিল, কিন্তু বর্তমান খেতিয়কসকলে এই তামোলৰ বেমাৰ হোৱাৰ পাছত যি এটা অর্থনৈতিক সংকটৰ অৱস্থা সৃষ্টি হল, তাৰ ফলত পৰিয়ালবিলাক পৰিয়াল চলাওতো অসুবিধা হৈ পৰিছে। বৰ্তমানো যে ইমান ভীষণ মহামাৰী আকাৰ ধাৰণ কৰিল, ইয়াৰ যে কোনো প্ৰতিকাৰ ব্যৱস্থা চৰকাৰে বা কৃষি বিভাগৰ বৈজ্ঞানিকসকলে কোনো ব্যৱস্থা লোৱা নাই, এইটো খুব দুখজনক কথা। কৃষকৰ যি ক্ষতি, এই ক্ষতিখিনি বৰ্তমান যিখিনি আছে এইখিনিৰ যাতে সুব্যৱস্থা কৰিব পাৰে তাকে চৰকাৰৰ মই কামনা কৰিছোঁ।